สวัสดีจ้าพี่น้อง อีหล่าพาพี่น้องมาส่องหน่อไม้อีกแล้วพี่น้อง มื้อวานฝนตก อีหล่าก็เลยสิพาพี่น้องมาส่องหน่อไม้พี่น้อง ค่ะ มันโผล่ ไปพี่น้อง อ่ะ ไปเลยนำกันพี่น้อง ลุ้นหน่อไม้นำอีหล่า มายามบ่าย ๆ ครับ ครับ ไปบ่ได้พี่น้อง น้ำหลาย ให้เบิ่งตอนอีหล่าเอาออกมา นี่ พี่น้อง ติ้ง แหนงแรก เติมกันไปเรื่อย ๆ กระปอดเตะๆ นี่ ทุบใส่กันเลย ใส่ ยังอีก แหนงหนึ่ง เอาไว้ แหนงมัน น้ำก่อน น้ำจะเปาะจะแปะ เติมกันไปเรื่อย ๆ เติมกันไปเรื่อย เติมหน้าเติมหลัง เติมไปก็สิได้พอแกงเองพี่น้อง เอา พี่น้อง ก็นั่นแหละ ก็ได้จ้ะ ได้ ปลูกนิดหน่อย จึ๊บ พี่น้อง ตัวหนึ่งข้างลง พังไป กำลังอุปุอิปิ แหนงน้อยพี่น้อง แหนงอวบ ๆ แหนงอวบๆ ทั้งนี้เลยพี่น้อง อ่ะ ไปเรื่อยๆ พี่น้อง ยาวล่ะพี่น้อง ยาวเลย โอ้ย เอาใหม่ เนาะ สองหลายมื้อยาวไป ยังอีกบ่ พุ่นดิ จริง ขึ้นมือ บ่ได้ยาวมากนะ ครับผม ได้พอหน่อไม้อีกแล้ว นี่แบบสิสับเลยเด้ นี่ ตามนี้น้องก็เอาแล้วพี่น้อง ไปตื่นกัน หาหน่อไม้ต้มแลงก่อนพี่น้อง อยู่กลางกอ หน่อไม้ก็เอายากพี่น้อง น้ำหลาย ปลากระทิงบ่ปลา พี่น้อง มันเบิดอยู่พี่น้อง เอาที่มันสมบูรณ์มาก็เอาไปย่าง กำลังรับ เดี๋ยวไปเอาทางคนไปก่อน เดี๋ยวเอาเด้อ จุ๊บ เอาไปได้บ่ เนี่ย อู้ แมงใหญ่ กินหนึ่งผลมันก็ อู้ บ่ทนกินเนี่ยพี่น้องเอ้ย ขอบคุณมาก อู้ มีสองติ่ง มีสองติ่ง พี่น้อง ไปเรื่อยๆ ไปเปิดละ จุดหม่องเก่านี่ล่ะ จุดหม่องเก่ากลับเมือพี่น้อง พอได้แกงหน่อย อะเจาะ ยำหมุนไป พอแล้วบ่ ตาเก่าที่เฮาหักบ่ ตาเก่า นี่พี่น้อง เล็กๆ น้อยๆ เรื่อยๆ ฝนตกมาบ่ถึงพี่เฉย อยู่บ้านตกได๋ หรือเปล่า ส่องก่อนพี่น้อง ส่อง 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 เนี่ย พอหรือเปล่า แมง แมงเดียว พอละแมง ว่าแต่ฝนสิตกมาฮอดพี้ ฝนตกมาฮอดพี้เฉย โอ้ เพราะมดแดงกัด ได้เงินทำเด็ก เฮ้ย ถ้าเต่าเพิ่งออกตัวนะ แล้วเข้าบ่ถูกทางบ่ เข้าบ่ถูกทางเนาะ ครับ แหนงเทิงๆ มันเด้ แน่นอน แหนงหนึ่ง เทิง พ่อแม่เทิง ไหน แหนงน้อย มันจะเด่นละ เดี๋ยวมันบ่เห็นนี่ แล้วแต่ตา จะกิน มันเป็นไงอยู่ ทำไมเหนียว หน่อไม้ภัยแล้ง หน่อไม้แลง กำลังเริ่มออกเลยเนาะ จริง มันกำลังออก สองจุ่ม จุ่ม นี่ก็ได้สอง พออีกแล้วบ่ล่ะ อีหล่าพอแล้วพี่น้อง มันแข็ง จะปลาย มันแข็ง มันแดง มันก็แดง แดงแบบพี่น้อง พี่น้อง เบิดแล้ว เบิดติ่งแล้วจ้าพี่น้อง เบิดแหนงเลย เบิดแล้ว เบิดแล้ว กอไผ่ที่มันออกหน่อไม้เบิดแล้วพี่น้อง ไป สุดยอดแล้วพี่น้อง ว้าว พี่น้อง ผลงานมื้อนี้ สุดยอดอยู่ ได้พอต้มอยู่พี่น้อง ต้มจ้ำป่น หมานคือเก่าแหละพี่น้อง พอได้อยู่พอได้กินนี่แหละพี่น้องเนาะ จะป่นเขียดเนาะพี่น้อง ทำนี่ ได้เขียดมาเมื่อคืน ได้เมื่อคืนก็ได้ป่นหนึ่งพี่น้อง อีหล่าก็ได้หน่อไม้จ้ำป่นหนึ่งนี่แหละพี่น้อง ฝากไว้ส่ำนี้แหละพี่น้อง อย่าลืมกดไลค์กดแชร์กดติดตามอีหล่าเด้อจ้า กดดูให้อีหล่านำแน่เด้อจ้า ขอบคุณค่ะ พ่อเอามานำหนึ่ง